ডাকাইত আইবা, মনে মনে কর, "আল্লাহ, আমার কাম আমি করিলাইলাম, আল্লাহ তুমার কাম করাত লাগিয়া ধরা খাইছে রে।" মনে সুবহানাল্লাহ। খেলা লাগাইয়া ময়দানে, খেলা লাগাইয়া ময়দানে, গোপনে বসিয়া বাঁশি বাজান সুবহানে। ও বাবা, জানো কি না জানো, লাগাইয়া প্রেমের রশি ধীরে ধীরে টানো। জোরে বল সুবহান। নামাজ শেষ অইলো, অউ মুরব্বি সাব উঠে কইতরা, "আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। ভাই অকল, অত ঠান্ডার মধ্যে আটিয়া আইছো, তুমার তান সবর দাওয়াত অইলো আমার বাড়িত।" জোরে কউক্কা সুবহানাল্লাহ। ডাকাইতর সর্দার উঠে কইলো, "মুরব্বি সাব, আমরা কুনু তবলিগর মানুষ নায়, আমরা কুনু ইজতেমার মানুষ নায়। আমরার পীর সাবে কইছইন, চুরি করবার সময় চুরি করতাম, আর আজান হুনার লগে লগে একজন ইমাম অইয়া আমরা নামাজ পড়াই যাইতাম।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে সেই মুরব্বি উঠে কইলা, "ভাই অকল, তুমি তাইন ভালা মানুষ, তুমি তাইন চুর নায়। চুর গেছে চুরর পথে, আসর মৎস্য বেড়া পথে, তুমার তানরে দোষী বানাইবার লাগি অউ চুরে মাল নিতে পারছে না, ঘরে থইয়া গেছে। ভাই অকল, আমি ইগুনতা তুমার তানরে হাতিয়া দিলাইছি।" জোরে কও সুবহানাল্লাহ। আমার ভাই দাওয়াত খাওয়া লাগবো। অউ সময় 12টা ডাকাইতর অউ কথা মনো আইলো রে, দুনিয়ার মালিকে যদি অত সম্মান দিলো, আইজ নামাজো বইয়া দুনিয়ার মালিকে অত সম্মান দিলো, মালিকর মালিকর গেছে কত সম্মান রইছে, সুবহানাল্লাহ। আব্দুল কাদির জিলানীর গেছে গিয়া কইলা, "হুজুর, আপনে কইলা নামাজর সময় নামাজ পড়তাম। হুজুর, আইজ এক বাড়ি থাকি মাল লইয়া বারইছি, আর বারইয়া বাড়ি মুরব্বি আমরারে নামাজো পাইলাইছইন, হুজুর দাওয়াতও খাওয়াইছইন, আর মালও কুনু আল্লাহ ওয়াস্তে আমরারে দিলাইছইন। হুজুর, আইজ থাকি তওবা করলাম, আমরা চুরি বাদ দিলাইলাম, আপনে আমরারে বয়াত করউক্কা।" আমার বুজুর্গ অকল আর ভাই অকল, অউ 12 জন ডাকাইত আব্দুল কাদির জিলানীর আতো ধরিয়া 12 জন চর কুতুব অইলা, জোরে কও সুবহানাল্লাহ। মারে কইলাম, "মাজান, মাই আইজ তুমার পড়ালেখান ফিরাকে দেখাইছে, ও মাই 12গু ডাকাইতরে ই জমানার চর কুতুব বানাইছে।" মায় কইলা, "বাবা আব্দুল কাদের, ইটা তুমার ফিরাকি নায়, একটা দিন তুমার মায় তাহাজ্জুদর নামাজ ছাড়ছে না, একটা দিন তুমার মার ফজরর নামাজ ফজর অইছে না। আব্দুল কাদের, ইটা তুমার ফিরাকি নায় রে, ইটা তুমার মার ফিরাকি।" সুবহানাল্লাহ। এর লাগি শাইরে ফরমান, খেদমতে মাদর পিদর কুন এখতিয়ার, তা শবি আজ মাল ও দৌলত বেশিয়ার। খেদমতে মাদর পিদর কুন সুবে শাম, তা শবি আজ হর দো আলমে নেকে নাম। ও ভাই, মাই বাজির খেদমত করলে হায়াত বাড়ে, ধন বাড়ে, সুবহানাল্লাহ। ও ভাই, মাই বাজিয়ে যে দোয়া দেন, এই দোয়া আপনার ডাইরেক্ট কবুল, সুবহানাল্লাহ। মা বইন অকল, বেটিন যত নেক অইবায়, তুমার তান ঘর থাকি নেক করিও হলাইতা। আমার বুজুর্গ অকল আর ভাই অকল, অউ আব্দুল কাদের জিলানীর মা কইলা, "বাবা আব্দুল কাদের, সময় কমি যায় গিয়া, আমি কুন সময় মরি যাইমু বাবা, আমার লগে তুমি কবরো পড়ো পারবায় নে?" আব্দুল কাদের জিলানী কইলা, "আম্মা জান, আমি আল্লাহর লগে ওয়াদা করছি, আর মাই তুমার লগে ওয়াদা করলাম ইনশাআল্লাহ।" যেদিন মা মারা গেছইন, ও ভাই, সারা মানষে মাটি দিয়া একা বাদিঘর কবরর ধার থাকি হরি আইলা। কিন্তু আব্দুল কাদের জিলানী, আমার বুজুর্গ অকল আর ভাই অকল, ও ভাই, কবরর পারো বইছইন, আর বইয়া খালি সূরা ইয়াসিন শরীফ তিলাওয়াত করলা, সুবহানাল্লাহ। সারা মানষে কইলা, "আব্দুল কাদির, ইনো আর কান্দো না, ইনো আর বইও না, বাড়িত আও।" আব্দুল কাদির মা আইতা না। আব্দুল কাদির কইলা, "ভাইরে, আমি মাই আইবার লাগি বইছি না, মাই তো তান পুতে গেছইন গি, এর লাগি রাইত বেশি হুরর বায়ান।" কাইল সূর্য গেছলো, আইজ সূর্য আইয়া পশ্চিম মুখা অইলা, আবার আগামী কাইল সূর্য আইবো। মার মতন ধন গেলে আর ঘুরিয়া আইন না। বাবার মতন ধন গেলে জমিনো আইন না। আকাশের চন্দ্র সূর্য ঘুরে বারে বার, পিতা মাতা চলি গেলে আসিবে না আর। আল্লাহর গজবর ভয় করো রে সবাই, খালি হাতে বিদায় হইবে, তোমার কিছু নাই। টাকা পয়সা চন্দন অতি মায়ার ভাই, আন্ধার কবরে তোমার সঙ্গে সাথী নাই। আসবে যখন মৃত্যুকাল, করবে তখন পায়খানা, সবাই বলে লামাও নিচে, নইলে তো আর উপায় নাই। ওহে মন ভাবনা করো, এ দুনিয়া নহে কারো, নিদানের চিন্তা করো। সুবহানাল্লাহ, সুবহানাল্লাহ। সারা মানষে কইলা, "আব্দুল কাদের, এনো আর বইও না, উঠিয়া বাড়িত আই যাওগে।" আব্দুল কাদেরে কইলা, "ভাইরে, যতদিন পর্যন্ত দেখমু না আল্লায় আমার মাইরে বেহেস্তো সোনার পালং দিছইন, অতদিন পর্যন্ত আমি আব্দুল কাদেরর লাগি ঘুমানি হারাম।" সুবহানাল্লাহ। নিশা রাইত অই গেছে, আব্দুল কাদের জিলানী চউখর মধ্যে ঘুম আইছে। আমার বুজুর্গ অকল, ভাই অকল, অউ সময় তখন মা জননী আপনার সামনে আইছইন, সোনার পালঙ্গো বওয়াত, আর মাথার মধ্যে নূরর টুপি, চেহারা চন্দ্রর মতন দীপ দীপ করে। কউক্কা সুবহানাল্লাহ। আব্দুল কাদের জিলানী কইলা, "আম্মা জান, মাই খবর কিতা, জলদি করি কও।" অউ সময় মায়ে উঠি কইলা, "বাবা আব্দুল কাদের, এনো আর বইও না। আব্দুল কাদের, আমি মাইয়ে তুমার পেটো লওয়াখান সার্থক অইছে, তুমার মারে আল্লায় বেহেস্তো সোনার পালং দিছইন, আর হচ্ছে আমার মাথার মধ্যে নূরর টুপি।" সুবহানাল্লাহ। আব্দুল কাদের জিলানী কইলা, "আম্মা জান, যতদিন তুমারে মনিবে মাই বেহেস্তো সোনার পালং দিতা না, আমি আব্দুল কাদের যতদিন বাঁচলাম অনে, মাই কবর পারো বওয়াত রইলাম অনে, আমি আল্লাহর লগে ওয়াদা করি লাইছি।" সুবহানাল্লাহ। সারা মানষে কইলা, "আব্দুল কাদের, এনো আর বইও না, এন থাকি উঠি আও।" আব্দুল কাদের কইলা, "ভাইরে, মাইরে একলা থইয়া যাইতাম নায়, যতদিন পর্যন্ত দেখমু না আমার মাইরে আল্লায় বেহেস্তো সোনার পালং দিছইন, আমার লাগি ঘুমানি হারাম।" সুবহানাল্লাহ। হায় রে আমার যতনের পাখি শুয়ারে, কিলা যাইতায় করিয়া ঘর খালি। একতলা দুতলা পাকার দলার ঘর, আল্লায় বানাইয়া রাখছইন মাটির তলে ঘর। হায় রে আমার যতনের পাখি শুয়ারে, কিলা যাইতায় করিয়া ঘর খালি। শুয়া পাখি উড়িয়া গেলে মাটির তলে বাসারে, হায় রে আমার যতনের পাখি শুয়ারে, কিলা যাইতায় করিয়া ঘর খালি। এক বিছানা রইলায় শুয়া, আদর যত্ন পাইয়া, যাইতা সময় শুয়া পাখি না চাইলা ফিরিয়া রে, হায় রে আমার যতনের পাখি শুয়ারে, কিলা যাইতায় করিয়া ঘর খালি। ফুস করো বেরো ধরো শুনো মন দিয়া, খাতা লইয়া দাঁড়াই তলপানি ফালাইয়া, ফুলসিরাতর ঘাটে যখন হবেন রওয়ানা, সেই সময় থাকিও তুমি আল্লাহ রব্বানা। আমার বুজুর্গ অকল, ভাই অকল, যে কবরো আপনারে আমারে নিয়া রাখবা, এই কবরো বালিশও থাকতো নায়, এনো মশরিও থাকতো নায়, এনো তলপানিও থাকতো নায়, উড়বার কম্বলও থাকতো নায়। আমার বুজুর্গ অকল, ভাই অকল, এর লাগি আল্লাহর রসুলে ফরমাইন, الدنيا مزرعة الآخرة, নবীজি কইছইন, ভাই অকল, দুনিয়া আখিরাতর খেতর জাগা। সুবহানাল্লাহ। আমার বুজুর্গ অকল, আব্দুল কাদের জিলানী কইলা, "ভাইরে, আল্লায় তো জমিন থাকি আমার মা নিছইন গিয়া।" আর নবীজি কইছইন, ভাই অকল, জমিনো যার মা নাই, আল্লাহর রসুলে ফরমাইন, শান্তির জাগা নাই। ও ভাই, মায়ের পার তলে বেহেস্ত, আর বাপ অইলা বেহেস্তর দরজা। রাজ্য শহরের ভাইয়াইন, সূর্য গেলে সূর্য আয়, ঘর ভাঙ্গিলে ঘর বানাই যায়, জমিন গেলে জমিন হওয়া যায়, মার মতন ধন গেলে আয় না, বাবার মতন ধন গেলে আয় না। এর লাগি নবীজি কইছইন ভাই, জমিনো যার মা নাই, শান্তির জাগা নাই, আর যার বাপ নাই, মাথার তাজ নাই। মাই বাপর খেদমত করলে হায়াত বাড়ে, ধন বাড়ে। সুবহানাল্লাহ। ও বলা বেটা, গিয়া ওয়াজও হুনছি যে মাই বাজির খেদমত করলে হায়াত বাড়ে, ধন বাড়ে। কইল রে, বাজানর খেদমত পাইছি না, বাজান তো মারা গেছইন। ফলাবা মাই জমিনো আছইন, একটু ঘরো লইতাম, আর মাইরে দুধ খাওয়াইয়া জান্নাত ওয়াজিব করি লইতাম। সুবহানাল্লাহ। শাইরে ফরমাইন, خدمت مادر پدر کن اختیار، تا شوی از مال و دولت بسیار. خدمت مادر پدر کن صبح شام، تا شوی از هر دو عالم نیکنام. ও ভাই, মাই বাজির খেদমত করলে হায়াত বাড়ে, ধন বাড়ে। সুবহানাল্লাহ। ও রাজ্য শহরের ভাইয়াইন, হকল ফল পাকিলে মিঠা, আর মানুষ ফল পাকিলে তিতা। মার লগে মাততে সময় ডরাই ডরাই মাতিতায়। কোরআন শরীফ আল্লায় কইরা, وقل لهما قولا كريما. আমার বুজুর্গ অকল, ভাই অকল, মার লগে মাততে সময় ডরাই ডরাই মাতিতায়, বাপর লগে মাততে সময় ডরাই ডরাই মাতিতায়। হকল ফল পাকিলে মিঠা, আর মানুষ ফল পাকিলে তিতা। মাইয়ে গাইলাইলে দোয়া, বাজানে কুদাইলে দোয়া। আমার বুজুর্গ অকল, ভাই অকল, আল্লাহর বান্দা যেমনে হুনলো রে, মাই বাজির খেদমত করলে হায়াত বাড়ে, ধন বাড়ে। ও ভাই, মাটি কাম করি তো শুরু দেখাও, কইল রে, মাইরে গাইল লইতাম, আর দুধ খাওয়াইয়া মাইরে জান্নাত ওয়াজিব করিয়া আমি জমিন থাকি বিদায় লইতাম। সুবহানাল্লাহ। ও গাঁওর মধ্যে আপনার এক মানুষ, আয় আওলাদ নাই, বিরাট জমিদার মানুষ। ইলা জাগা জাগা আছইন মানে সাব অকল, ফুয়াও নাই, ফুড়িও নাই, 40-50 বছর অইছিল বিয়া, ই 30-40 বছর অই গেছে, 17-18 বছর অই গেছে শাদী, একটা আওলাদ নাই, ইলা জাগায় জাগায় আছে নি না আছে না সাব? ও গাঁওর মধ্যে এক বেটা, আওলাদ নাই। চাচার ঘরর ভাইয়াইন্তে কইলা, "ওগুরে ঘুমো মারিলাই। মারিলে জমিন আবু করাই আমরা পাইলে।" আর শিয়ানে আগে গুড়ো, তার মুতার মুড়ো মানে সাব হো। বেটা লামছে ফুর্তিত গোসল। ধরছে পায়খানা কইল এখন, কিতাবর মধ্যে, কিতাবর এখন আলিম অকল হুনছি, টাট্টি দেখতে সময় আপনার মাথা থাকতো টুপি, পা থাকতো স্যান্ডেল, শরীর থাকতো ঢাকা। বাবার অত ঝামেলা করবার কাম নাই, অনো বুট দিয়া মারি দিয়ে গিয়ারো যাতা। বুট দিয়া তো মারছে গিয়ারো যাতা, মাল তো ক্লিয়ার অই গেছে না দিশা। এ হে উঠবার আগে উঠি গেছে পানির উপরে আগে। উঠিয়া দেখে মাথা বাড়ি বাড়ি করে, চাইয়া দেখে মাল তো মাথা কইল রে, শিয়ানে আগে গুড়ো, আর তার তার মুড়ো। যাই হোক, আমার বুজুর্গ অকল, এই মাতর পরে এই মাত ইখান জাগা লইব। ও গাঁওর মধ্যে ওলা এক মানুষ আপনার আওলাদ নাই। চাচার ঘরর ভাইয়াইন চাইরগু কইলা রে, ঠাকুরজিরে মারবার এক বুদ্ধি আছে, যেদিন ভাবি যাইবা গি তান বাপর বাড়ি, আর ও সময় রাইত গিয়া 2-2:30টার সময় তারা চালাই অখন ঠাকুরজি, আমরার ঘরো ডাকাইত হামাই গেছইন, দরজা খুলো, খুলবা, আর হামাইয়া তানে আমরা জবো করিলাম। এরে বেটি গেছে নাইও। আর চাচার ঘরর ভাইয়াইন্তে রাইত 3টার সময় গিয়া কইলা, "ঠাকুরজি, জলদি দরজা খুলো, ই মুসিবত তুললে আমরা ওগর খবরে দরজা খুলিলে সাব হো।" ও তো চাচার ঘরর ভাই আপনার দরজা খুলছইন, দরজা খুলার বাদে আপনার চাইর ভাই আছলা, ও তিনগে ভালা করি ধরছইন আপনার ধাক্কা মারিয়া পালঙ্গ, আর বড় ভাই আপনার গলা বায় দাও লাগাইয়া আপনার জবো করিয়া গেল। আল্লাহ। আল্লাহওয়ালা মানুষ পাঁচ ওয়াক্ত মসজিদো যায়, আজান দেয়, নামাজ পড়ে। ও ভাই, এই দিন ফজরর নামাজ, এই মুরব্বি তো আপনার ফজরর নামাজর লাগি মুরব্বি গেছইন না। এদিন তো ফজরর আজান অইতে, আজান লেট অইছে। ও ফজরর নামাজ পড়িয়া না, সারা মহল্লার মানুষ কইলা রে, আমরার অমুক ঠাকুরজি আইয়া মসজিদো আজান দিতা, আইজ তো ফজরর আজান গেল, মসজিদো আইলা না। কোনো বেমার অইলো নি, না কোনো মুসিবতে অইলো, চলো নামাজ পড়ি যাই, খবর লই আই, সুবহানাল্লাহ। ইলা আমরা প্রায় সময় যাই না নি, মসজিদো আনেওয়ালা মানুষ আওয়া বন্ধ করিলে নি, খবর তো আর যাই না, যাই না সাব। গেলা গিয়া আপনার ডাক দিলা, দেখইন দরজা যায়, ও ভাই দরজা ঠেলা মারলা, ঠেলা মারিয়া দেখইন দরজা খুলা। মানুষ তো পালঙ্গ লড়তে করিয়া তুয়া, গিয়া আপনার মাথা ঠেলা মারি কইলা, "ও ঠাকুরজি, আপনে কিতা বেমার নি?" কিন্তু মানুষর তো লড়া নাই। আমার বুজুর্গ অকল, ভাই অকল, যে সময় মানুষ থাকি আপনার লেপ হরাইলা, লেপ হরাইয়া দেখইন, এগো মানুষ তো হরে গলা জবো করিলাইছে। সারা মানুষর চকুর পানি ছাড়লা, কান্দিলা কইলা, "আল্লাহ, আল্লাহ, আমরার ভাই কত নামাজি মানুষ, আল্লাহ, তারে কোন দুঃখে কিরে মার্ডার করলো রে?" সারা মানুষ কইলা, "মুসা আলাইহিস সালাম তো গরম মানুষ, তান গেছে যাইগি, তাইন আল্লাহর থাকি খবরটা লইয়া দিবা, আমরার ভাই তারে মার্ডার করছে।" সুবহানাল্লাহ। তো সারা মানুষ মুসা আলাইহিস সালামরে গিয়া কইলা, "হুজুর, আমরার গাঁওত মার্ডার অইছে, ভাই কুতা বড় নমাজি আছলা, ই আর ইগুরে কি গিয়া আপনার ঘুমো জবো করিলাইছে, আল্লাহর থাকি আপনে থুড়া খবর খানটা লইয়া দেখুয়া।" মুসা আলাইহিস সালাম সজিদাত পড়লা, সজিদাত পড়িয়া চকুর পানি ছাড়লা, কান্দিলা কইলা, "আল্লাহ, হায় আল্লাহ, ইয়া আরহামার রাহিমিন, হায় আল্লাহ, তোমার বান্দারে কে মার্ডার খান করছে রে মনে, আল্লাহ, আমার কুদরত চকুর মধ্যে ওখানটা বাঁচাইয়া দাও।" সুবহানাল্লাহ। আল্লাহ ডাকতে জানি না, আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকিলে আল্লাহ কেমনে শুনেন না। আগুন হলো ফুল বাগিচা, আগুন হলো ফুল বাগিচা, পশম জ্বলে না, আল্লাহ ডাকতে জানি না, ডাকার মতনে ডাকিলে আল্লাহ কেমনে শুনেন না। আমার বুজুর্গ অকল, ভাই অকল, মুসা আলাইহিস সালাম সজদা করিয়া চকুর পানি ছাড়লা। আল্লাহ থাকি আওয়াজ আয়, "ও মুসা, ও তো বন্ধ, তুমি জমিন থাকি মাথা উঠাও।" অভ্যন্তরে গিয়া কও, একটা গাই গরু অইতো, শরীলো কুনু খুঁত থাকতো নায়। আপনার নিয়ালুয়া গাই গরু অইতো, আর অউ গাই গরু জবো করিয়া, অগুর লেঞ্জো থাকি একটুমা গোস্ত নিয়া, অউ যে মানুষরে মার্ডার করা অইছে, অগুর তুতাত লাগাই দিতা, অগে উঠিয়া কইবো, "কে তারে মার্ডার করছে?" সুবহানাল্লাহ। বহুত গুরুত্বপূর্ণ মাত, খেয়াল করি হুনো। আর হিবার হির ভিতরে আপনার ওয়াজও কেমন যে মাই বাপর খেদমত করলে হায়াত বাড়ে, ধন বাড়ে। ডেকি গরু লইছে নুই কুকুয়া, শরীলো কুনু খুঁত নাই, কারে দুধ খাওয়াইতো? মারে। মুসা আলাইহিস সালাম সইজদা থাকি উঠে কইলা, "রে বেটা, আমি আল্লাহর থাকি একটা খবর পাইছি, যদি তুমরা মানো, আমার আল্লাহর থাকি একটা আওয়াজ পাইছি যে নিয়ালুয়া গাই গরু অইতো, শরীলো কুনু খুঁত থাকতো নায়, ই অউ গরু জবো করিয়া, আর অগুর লেঞ্জো থাকি তুমার গোস্ত নিয়া, অউ যে মানুষরে মার্ডার করা অইছে, অউ মানুষর যদি তুতাত লাগাও, অগে উঠিয়া কইবো তারে কে মার্ডার করিলিছে।" কউক্কা সুবহানাল্লাহ। সারা মানষে কইলা, "রে মুসা, তুমি আমরারে জ্বালার উপরে পানি ঢালা দেরায়। ই আমরার ভাই এগু মরছে, কিলা আমরা গোটা ঘটনাটা ধরতাম, আমরারে সুজা একটা বুদ্ধি কইতায়। এখন কইরায় নিয়ালুয়া গাই গরু অইতো, আর অগু জবো করতাম, আর অগুর লেঞ্জো থাকি তুমার গোস্ত নিয়া হগুর তুতাত লাগাইতাম, ইতা অত ঝামেলা পারতাম না, সুজা কুনটা তাহলে কও।" মুসা আলাইহিস সালাম তো গরম মানুষ আছলা না রে সা। উঠে বলে, "হে বেটা, আমি তুমরার তামশার বেটা নায় রে। ই আমি যেখান আল্লাহ থাকি পাইছি, অখান কইছি, তুমরা মনে করো করো, আর না করো নাই, আমার থাকি হরো।" আতর পাঁচো আঙ্গুল সমান নি সা। এক দলে কইলা রে, "মুসা যেখান কইতরা কেন সত্য। চলো আমরা গাঁওত গরু খুজানি শুরু করি।" ও ভাই, শুরু করলা গরু খুজানি। খুজাইতে খুজাইতে তো আপনার নিয়ালুয়া নাই, আপনার গরু পাওয়া যায় না। যদি গাই গরু পাইন, শরীলো থাকে খুঁত, কইলা রে মুসায় কইছইন, নিয়ালুয়া গরু অইতো, শরীলো কুনু খুঁত থাকতো নায়। ও ভাই, ফজরর নামাজ পড়িয়া বারইছইন, আপনার জোহরর নামাজর সময় গিয়া আসরর নামাজর সময় লাগি যায়, কিন্তু নিকুতুয়া গাই গরু পাওয়া যায় না। আল্লাহ নবী মান বেজারা বন বেজন্নতি। জোরে। আল্লাহ নবী মান বেজারা বন বেজন্নতি। না মানিয়া আবু জেহেল রইছে দুজখি। আল্লাহ নবী মান বেজারা বন বেজন্নতি। না মানিয়া আবু জেহেল রইছে দুজখি। ও মারে কান্দাইলে তুমি কান্দবে কবরে। ও মারে কান্দাইলে তুমি কান্দবে কবরে, ও বাবারে কান্দাইলে তুমি কান্দবে হাশরে, বাবারে কান্দাইলে তুমি কান্দবে হাশরে। মা বাপরে মায়া করবানি? ইনশাআল্লাহ, ইনশাআল্লাহ। নারায়ে তাকবীর। নারায়ে তাকবীর। জামে মসজিদ। মুহাম্মদ রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মুসা আলাইহিস সালামে কিতা কইছইন? নিয়ালুয়া গরু অইতো, গাই গরু অইতো, আনা আলুয়া, শরীলো কুনু খুঁত থাকতো নায়। ফজরর নামাজ পড়িয়া বারইছইন, নিয়ালুয়া তো গাই গরু পাওয়া যায় না ভাই অকল। সারাদিন থাকি খুজাইতে খুজাইতে জোহরর নামাজ পড়লা এক মসজিদো, আসরর আজান অই গেছে মসজিদো, আর এক মসজিদো দাঁড়াইতে যাইতা, অউ সময় দেখইন একটা নিয়ালুয়া গাই গরু, কউক্কা সুবহানাল্লাহ। অলা সুন্দর একটু আনসুগরা, অউ গাই ধরি ধরি খাওয়ার, সারা মানষে গিয়া কইলা, "ও জোয়ান, আমরা বড় বিপদো পড়ছি, আমরার গাঁওর মধ্যে বাবা অলা একটা ঘটনা অইছে।" এখন মুসা আলাইহিস সালামে আল্লাহর থাকি খবর লইয়া দিছইন, বাবা, নিয়ালুয়া গাই গরু অইতো, আর অউ গাই গুতা জবো করিয়া, অগুর লেঞ্জো থাকি তুমা গোস্ত নিয়া, অউ যে মানুষরে মার্ডার করা অইছে, অউ মানুষর তুতাত নিয়া লাগাইতাম। আল্লায় কইছইন, অগে উঠে কইলিবো তারে। মুসা আলাইহিস সালামে কইছইন, আল্লায় অউ কথা কইছইন। অউ মানুষর তুতাত লাগানির লগে লগে উঠে কইলিবো তারে কে মার্ডার করছে। সুবহানাল্লাহ। সুবহানাল্লাহ। জোয়ানে কইলো, "ভাই অকল, এক গাই পালছি আমার মাইরে দুধ খাওয়াইবার লাগিয়া। আমি মাঠে কাম করতাম, আমার বাজানর খেদমত করতাম পারছি না। আমি ওয়াজো গিয়া হুনছি, মার খেদমত করলে হায়াত বাড়ে, আর বাবার খেদমত করলে হায়াত বাড়ে। আলিম অকলে কইছইন, ওয়াজাও, যার জমিনো মা নাই, শান্তির জাগা নাই, আর যার বাপ নাই, তার জমিনো মাথার তাজ নাই। এর লাগি ভাই অকল, এক সময় গেছে আমার অভাবে, আমি বাজানর খেদমত করতাম পারছি না। এখন গাই গোটা লইছি আমার মাইরে দুধ খাওয়াইবার লাগিয়া। সারা মানষে কইলো, "ও জোয়ান বাবা, যত টেকা লাগে দিলাইমু, তুমার গাই নিয়া নাম আনতাম নায়। গাই দেওয়া লাগবো।" অউ সময় জোয়ানে উঠা কইলো, "ভাই অকল, যদি গলাত দা লাগাই দেও, কুনু বাধা নাই। গাই পালছি মাইরে দুধ খাওয়াইবার লাগি, তুমরা যত টেকা দেও না, গাই দিতাম না, গাই থাকি মাইরে দুধ খাওয়াইতাম।" সুবহানাল্লাহ। সারা মানষে কইলা, "রে, অখান থাকি বড় কুত্তা সুন্দর।" কুন্তা বুঝে না। সারা মানষে কইলা, "বাবা, যদি দেও না, তে তুমার অইন্য একটু মার্ডার অইছে, তুমারে মার্ডার করিয়া গরু নিমু।" কইলো, "ইটা তো মানতা না, বাটিত লাঠি নাই।" কইলো, "আচ্ছা ভাই অকল, যাই আমার মার গেছে, যদি মায় অর্ডার দেইন, মা কি জিনিস, বাপ কি জিনিস, ভাই অকল খেয়াল করিও।" আর বউত ভাইয়াইন্তে যেমনে কালা চুলালি অইযায়, মাই বুড়ি আর বাপ বুড়া, আর কালা চুলালি সোনা। এর লাগি আমার নতুন ক্যান্ডিডেট অকল যারা ইলেকশনো বাছতায়, ইলেকশন বুথ হারা তো যুবক অকলে একটা কথা মনো রাখিও, যখন তুমার দুই পাও যাবা মন বাজাও, যখন হবে চার পাও কানে খবর দিয়া যাও, যখন হবে ছয় পাও বাবা রে কোথায় যাও। কিতাবো লেখা, কামা তাদিনু তুদানা, আগর দল হাসনা, পরর দল হোসনা। আমার বুজুর্গ অকল, ভাই অকল, যাই হোক, মাতর মধ্যে আপনার জোয়ানে কইলো, ভাই অকল, যদি আমার মায়ে কইন গাই বেচবো, নতুবা গাই বেচতো নায়। আল্লাহর বান্দা মার গেছে গেছে, গিয়া কইলো, মাই গো, আম্মা জান, মায়ের তো মানুষ বড় বিপদ অইছইন, তারা গাঁওর মধ্যে একটা মার্ডার অইছে, এই মার্ডারটা কে করলো তারা জান না। মুসা আলাইহিস সালামে সজদা করিয়া চকুর পানি ছাড়ছইন, আল্লাহর থাকি খবর লইছইন। মুসা আলাইহিস সালামে কইয়া দিছইন, আল্লায় অউ কথা কইছইন, যেমনি আল্লাহ গাই গরু অইতো, আর অউ গরু জবো করিয়া, অগুর লেঞ্জা থাকি একটু মা গোশ নিয়া, অউ যে মানুষরে মার্ডার করা অইছে, অগুর তুতাত লাগাই দিলে, অগে উঠিয়া কইলাইবো তারে কে মার্ডার করছে। আম্মা জান, এখন ইতা আমরা গাই না নিলে মানইন না। কইলাম, ভাই অকল, আমার বাপর খেদমত পাইছি না করতাম, গাই পালছি মাইরে দুধ খাওয়াইবার লাগিয়া। মাই তারে কত অনুরোধ করলাম, মাই যেতা মানইন না, কইন যত টেকা লাগবো দিলাইবা, কিন্তু গাই না নিয়া মানতা নায়। আমি কইলাম, ভাই অকল, এই গাই পালছি মারে দুধ খাওয়াইবার লাগি, তুমরা যত টেকা দেও না, গাই কখনো বেচতাম নায়। এই কথা কওয়ার লগে লগে মাই ইতা কইছইন, আমারে জবো করিয়া গাই নিবাও। লগে লগে মায় আত তুলিয়া চকুর পানি ছাড়লা। কান্দিলা, কইলা, আল্লাহ, আল্লাহ, আমার দাদু আমারে দুধ খাওয়াইতো করিলে মনে, আল্লাহ, আমার দাদুয়ে আমারে দুধ খাওয়াইবার লাগি আল্লাহ জানর মায়া ছাড়ি দিছে। ও ফুয়া, বাবা, মায়ের দুধ খাওয়া অই গেছে। বাবা, যাও, তুমি জলদি করি যাও। এখন তোরে গিয়া কইও, অউ গাই অগু জবো করার বাদে, অউ গাইর খালি আপনার যতখান সোনা ধরে, যদি অতখান সোনা দিতা পারইন, গাই বিকবো, নতুবা গাই বিকতো না। সুবহানাল্লাহ। মাত বুঝা যার নি? লগে লগে মার চকুর পানি ছাড়লা। এর লাগি আমার বুজুর্গ অকল, মা যে দোয়া করইন, মার দোয়ার সামনে কুনু পর্দা নাই, মাই বাপর দোয়াত কুনু পর্দা নাই। আমার বুজুর্গ অকল, ভাই অকল, মায় যে বদদোয়া দিবা, মায়ের বদদোয়া ডাইরেক্ট কবুল, সুবহানাল্লাহ। বাপে যে বদদোয়া দেয়, আমার বুজুর্গ অকল, ভাই অকল, মাই বাপে যে দোয়া দেয়, এই মাই বাপর দোয়া ডাইরেক্ট কবুল, সুবহানাল্লাহ। আমার বুজুর্গ অকল, ভাই অকল, মুখর মাত বার অই গেলে হামায় না। আতর তীর চাললে ঘুরিয়ায় না, গাইর বান্দর দুধ বার অই গেলে টান মারি হামায় না। এর লাগি আল্লাহর রাসূল ফরমাইন, এক মাতে মুমিন আর এক মাতে কুফর। আল্লাহর বান্দা চকুর পানি ছাড়লা, কান্দিলা, কইলা, আল্লাহ, আমার দুধ খাওয়া অই গেছে রে মনিব, আল্লাহ আমার ফুয়া দুধ খাওয়াইতো করিয়াও, আল্লাহ জানর মায়া ছাড়ি দিছে, আল্লাহ আমার ফুয়ারে, আল্লাহ জমিনর ইজ্জতে সম্মানী বানাইও, আল্লাহ আমার ফুয়ারে উসমান গনি বানাইও, সুবহানাল্লাহ। কইলা, "বাবা, মার দুধ খাওয়া অই গেছে, বাবা, তুমি যাও, অভ্যন্তরে গিয়া খাও।" অউ গাই জবো করার বাদে, অউ গাই খালে অতখান সোনা দরকার, যদি অতখান সোনা দিতা পারইন, গাই বিকবো, নতুবা গাই বিকতো না। জুরে কউক্কা সুবহানাল্লাহ। অউ সারা মানুষ আপনার আইলা, আইয়া আপনার কইলা, "ভাই অকল, আমার মাইয়ে অউ কথা কইছইন যে অউ গাই জবো করার বাদে অউ গাইর খালে আপনার যতখান সোনা ধরবো, যদি অতখান সোনা দিতা পারো, গাই বিকবো, নতুবা গাই বিকতো নায়।" হাবুগুলিন্তে কইলা, "হে, চাইছো কিতা রে? গাই তো পাইলাইছি, যার গেছে যতখান সোনা আছে ঘরো জমাও।" কিতাবো লেখছইন রে, অউ পরিমাণ সোনা আপনার জমানে জমাইলা, এখন সারা সোনা আপনার জমাইয়া বান্ধিতে ইলা তিন গরুর খালর দরকার। জুরে কউক্কা সুবহানাল্লাহ। অলাখান সোনা দেবা দিছো, এখন সারা সোনা জমাইতে, সোনা জমাইয়া বান্ধিতে ইলা তিন গরুর খালর দরকার। কউক্কা সুবহানাল্লাহ। তো যে তার নিয়ত আলো, কারে দুধ খাওয়াইতো সাব অকল? মাত বুঝা গেছে নি? কারে দুধ খাওয়াইতো? মারে। আর আল্লার রাসূলে ফরমাইছইন, "ইন্নামাল আমালু বিন্নিয়াত", আও কামা ক্বালা আলাইহিস সালাতু ওয়াস সালাম। নবীজি কইরা, সারা আমল অইলো তখন নিয়তর উপরে। কউক্কা সুবহানাল্লাহ। মার দুধ খাওয়া অই গেছে না নি সাব? আর অউ যে চাইরজন চাচা ঘরর ভাইয়াইন্তে মার্ডার করলা, তারা তো কইতা কাম হারি দিছি, এখন তো আর জমিনর মালিক আমি অই গেছি গিয়া। অউ সারা মানষে গরু গরু লইয়া গেলা, আমার বুজুর্গ অকল কিতাবো লেখছইন, অউ পরিমাণ সোনা দিছইন, এখন সারা সোনা জমাইয়া বান্ধিতে তিন গরুর চামড়ার দরকার। কউক্কা সুবহানাল্লাহ। অউ গরুগু সোনা দি আপনার লইয়া গেলা, গিয়া গরুগু আপনার জবো করলা, অউ ভাই জবো করিয়া, অগুর লেঞ্জো থাকি যে সময় এক টুমা গোস্ত আনছইন, আনিয়া যে সময় অউ মার্ডার মুখো নিয়া লাগাইলা, ফাল মারি উঠিল ভাই, মুখো লাগানির লগে লগে আমার কাটা জোড়া লাগি গেছে। কউক্কা সুবহানাল্লাহ। অউ মার্ডারি বেটা ফাল মারি উঠিয়া বইছে, আর বেটা কইল, "ভাই অকল, গত রাইত 3টার সময় আমার চাচার ঘরর ভাই চাইরোগিয়ে আমারে ডাক দিয়া কইল, 'ও বড় ভাই, আমরার ঘরো ডাকাইত আই গেছইন, বড় ভাই, দরজা খুলো।' আমি যেমনে দরজা খুলছি, আমার চাচার ঘরর ভাই চাইরোগু ঘরো হামাইছইন, হামাইয়া তিন গেজা, তিন গেজা মারি ধরছইন। আর চাচার ঘরর ভাই বড় আমার গলাত দা লাগাইছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন।" ঘটনা ধরা পড়লো নি সাব? আর ই বেটা গুনাগুনি ধনী অইলো, কারে খেজমত করিয়া? মারে। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রাসূলে ফরমাইছইন, জমিনো যার মা নাই, শান্তির জাগা নাই। আয়েশা সিদ্দিকা অলা আল্লাহওয়ালা বেটি আছলা। আয়েশা সিদ্দিকা হুনিয়া কইলা, "ইয়া রাসূলুল্লাহ, বেটিন নু যাইমুগি স্বামীর বাড়ি, ইয়া রাসূলুল্লাহ, বেটিন যেন মা খেদমত করতা না। ইয়া রাসূলুল্লাহ, বেটিন কিতা বেহেস্তো যাইতা না নি, ও নবীজি?" অউ সময় নবীজি উঠিয়া কইলা, "আয়েশা, আমার উম্মতর বেটিন্তে আয়েশা, যদি আমার হরির খেদমত করইন, হরিরে গরম পানি করিয়া দেইন, হরির মশারি খান্তা টাঙ্গাইয়া দেইন, হরির বিছনা খান্তা ঝাড়িয়া দেইন, হরিরে গোসল করাইয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর মার খেদমত অই গেছে।" সুবহানাল্লাহ। সুবহানাল্লাহ। বলে, "ইয়া রাসূলুল্লাহ, বেটিন্তে নু বাবার খেদমত পাইতা না।" অউ সময় নবীজি উঠিয়া কইলা, "আয়েশা, আমার উম্মতর বেটিন্তে যদি আপনার হউরর লেপ খান্তা হুকাইয়া দেইন, হউরর কাপড় কুন্তা ধইয়া দেইন, হউরর বিছনা খান্তা ঝাড়াইয়া দেইন, আয়েশা, আমার উম্মতর বেটিন্তর মা বাবার খেদমত অই গেছে।" সুবহানাল্লাহ। এর লাগি রাইত সফরর ভাইয়াইন অকল, যদি দুনিয়ার সুখে খাইতা চাও, ভাই, কোনোদিন মার নাফরমানি করিও না, বাবার নাফরমানি করিও না। অন্ধ মা সুখে দেখইন না, কিন্তু ফুয়া যে সময় বাড়িত আয়, আওয়ার লগে লগে মা কইন, "বাবা, ও বাবা, আব্দুস সাত্তার বাড়িত আইছো নে?" অউ সময় জোয়ানে গিয়া কইল, "মাই, মাই, তুমি নু চউখে দেখো না, কিলা বুঝ করো, মিয়া জিকির করো, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" মায়ে তো চউখে দেখইন না, কিন্তু ফুয়া আওয়ার লগে লগে মায়ে কইন, "বাবা, আব্দুস সাত্তার আইছো নে?" আমার বুজুর্গ অকল, ভাই অকল, আর সময় আল্লাহর বান্দা গিয়া কইলো, "মাই, মাই, তুমার বয়স অই গেছে, মাই, চউখে দেখো না। ও মাই, তুমার বয়স অই গেছে, মাই, তুমি কানে হুনো না, কিন্তু কিলা বুঝবো মাই, আমি আইছি।" অউ সময় মাই উঠে কইলা, "আব্দুস সাত্তার, বাবা, তুমার মুখ টানলে মাইয়ে জানছে, বাবা, তুমারে গোসল করাইলে, ও বাবা, আমি মাইয়ে গোসল করাইছি, বাবা, তুমার শরীলো একটা সেন্ট আছে, যখন তুমি বাবা তুমি দাঁড়িতাও, আমি অন্ধ বেটে বুঝিলাই, আমার আব্দুস সাত্তার বাড়িত আই গেছে।" সুবহানাল্লাহ। অউ জাতুরে দেখলা মাজাত, ও ভাই, 3 দিন বাদে আপনার বিবি কইলা, "ও স্বামী, তুমার মা ঘরো পেশাব পায়খানা করায়, তুমার মারে জঙ্গলো নিয়া ফালাও।" আল্লাহর বান্দা দেখলো রে, যদি মাইরে জঙ্গলো নিয়া ফালাই না, বেটি তো যাইবোগি ফালাইয়া, আর ইতা হুরুতা জ্বালা যাইতাম পারতাম নায়। কইলো, "বিবি জান, আইজ রাইত 2টার সময় মাইরে জঙ্গলো ফালাইমু, আর তুমিও সুখী অই যাইবায়, আর মাইর দুঃখ পানি অই যাইবো।" সুবহানাল্লাহ। ভাই অকল, রাইত 2টার সময় আল্লাহর বান্দা গিয়া কইলো, "মাই, মাই, জলদি করি উঠো, লইয়া যাইতাম বাজারো।" ও ভাই, উড়ে থাকি লেফ পরাইছে, অউ সময় মায়ে কইলা, "জাদু বুঝিলাইছি, এখন রাইত ঠান্ডার মাঝে কানো বাজারো লইয়া যাইতায়, জাদু বুঝিলাইছি, মাইরে তুমি ফালাই দিতায়।" আল্লাহর বান্দা কইলো, "মাইরে, এখন পৌষ মাসর শীতর দিন, মাই বিয়ান অই গেছে, মাই তুমি আমার কান্দো উঠো।" আর মনে মনে অখানে কিন করিলাইছে, আইজ রাইত 2টার সময় মাইরে নিয়া জঙ্গলো ফালাই দেয়, মাইরে বনর বাঘে খাই লাইবা, আর বেটির দুঃখ পানি অইবো, মাইও শান্তি অই যাইবা। আর গাঁওয়ালা মানষরে কইমু, রাইত 2টার সময় মাই বার অইছিলা পেশাবো, মাইরে বাঘে খাইলাইছে। অউ কথা কইয়া গাঁওর মানুষ বুঝ দিলাইবো, নাউজুবিল্লাহ। আল্লাহর বান্দা কইলা, "মাইরে, মাই তুমি আমার কান্দো উঠো।" অউ সময় আল্লাহর বান্দা কান্দো উঠিতা, আর উঠিতে সময় অউ কথা কইতা, "আল্লাহ, আল্লাহ, আমার জাদু বুঝছে না, আল্লাহ আমারে লইয়া যায়গি জঙ্গলো ফালানে, আল্লাহ আমার হায়াত কান্তা বাড়াইয়া দেও।" সুবহানাল্লাহ। যেই সময় জঙ্গলর মাঝে লইয়া গিয়া হামাইছে, আমার বুজুর্গ অকল, ভাই অকল, কিরামত যেই সময় ফাউর ভিতরে গিয়া হামাই গেল, হামানির লগে লগে কইলো, "মাই, আই গেছি, মাই লামি যাও।" অউ সময় আল্লাহর বান্দা যখন মারে ফাউর মাঝে থইয়া, আল্লাহর বান্দা আব্দুল কইতরা, "আল্লাহ, আমার জাদু বুঝছে না, আল্লাহ আমারে জঙ্গলো ফালাইয়া যাও, ও বনর বাঘ, আমি অন্ধ বেটি অইয়া, তুমার পেটর ভুক লাগলে আমি অন্ধ বেটি খাইয়া তুমার পেটর ভুক মারিও, আমার জাদুর শরীলো আত দিও না, আমার ফুয়া তো জমিনো থাকলে আমি অন্ধ বেটির নাম জমিনো থাকবো।" সুবহানাল্লাহ। এই কথা হুনিয়া ফুয়ায় মারে কান্দো লইলো, আমি বাড়িত লইয়া আইলো ভাই, ঘরো লইয়া আইয়া আপনার হামাইলো, হামাইয়া কইলো, "বিবি জান, মাইরে জঙ্গলো ফালাইয়া আইছি, এর বাদে আমার লগে মাইয়ে দোয়া করতরা, বিবি জান, তুমি মাইর খেদমত করতায় পারো না, বিবি জান, তুমারে খেদাই দেইমু, তুমার লাগি মাইর খেদাইতাম না।" সুবহানাল্লাহ। ও জাতুরে পাগলা মারা, এর লগে আমার বুজুর্গ অকল, মা বুজুর্গ অকল, তুমি জানো তো পর্দার ভিতরে থাকবায়, যত স্বামীর খেদমত করবায়, আমার জোয়ান অকল, যত মা বাবার খেদমত করবায়, আল্লাহ আল্লাহ নেক আওলাদ পাইবায়, নেক আওলাদ পাইলে দুনিয়াও কামিয়াব, আখিরাতও কামিয়াব। আল্লাহ পাক পরওয়ারদিগার আলমে আমরা প্রত্যেকরে আমলর তৌফিক দেউক্কা, সবে কউক্কা আল্লাহুম্মা আমিন। আমার বুজুর্গ অকল, আমার এই অভ্যাসটা আমি অন্য রাইতে দিই না, বুঝছইন না নি? এখন আপনারার সামনে যত বড় মুহাদ্দিস আইছইন, ইনশাআল্লাহ তাইন আপনারার সামনে ওয়াজ করবা। আর আমার তো ইটা অঞ্চলো বেজান আইছি, আল্লাহর ফজল করম আরো বাবা আছে, যতদিন আছে ইনশাআল্লাহ লাভবান হই, হকি হুনবা, এক মুখতাসর দোয়া করিলাই, আল্লাহুম্মা আমিন। ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার। আয় আল্লাহ, উলামায়ে কেরাম অকল লইয়া, দাড়িপাল্লা মুরব্বি অকল লইয়া, আল্লাহ, আপনার কাছে জোড়াটা তওবার হাত বাড়াইছি। আল্লাহ, আপনে আমরার তওবারে কবুল ফরমাও। আল্লাহ, আমরার জিন্দেগান মুর্দেগানরে মাফ করিয়া দেও। খাস করি আমরার কবরবাসী মায়ের বাজানরে মাফ করি দেও। رب ارحمهما كما ربياني صغيرا। আল্লাহ, খাস করি আমরার মাই বাবার গেছে আমরা চিরজীবনর ঋণী আছি, ইয়া আল্লাহ। আল্লাহ, আমরার মায়ের বাবার কবর সম্পর্ক আল্লাহ নবীর রওজার লগে লাগাইয়া দেও। আল্লাহ, ইয়া আরহামার রাহিমিন, আমরার মাই বাবারে আমরার গুনার কারণে আল্লাহ আপনে কবর আযাব দিও না। আল্লাহ, যারা মাই বাপ জমিনো আছইন, আল্লাহ হায়াত খান্তা বাড়াই দেও। আল্লাহ, যারা মাই বাপ কবরবাসী অই গেছইন, আল্লাহ তারারে জান্নাতের মেহমান বানাও। আমিন। আল্লাহ, আয় আল্লাহ, বউত বেমারি অকলে দোয়ার লাগি কইছইন। আয় আল্লাহ, যত বেমারি অকল বাড়িয়ে মেডিকেলে, আল্লাহ সব বেমারি অকলর বেমারে, আল্লাহ আপনার কুদরতর ঔষধে শেফা করিয়া দেও। আয় আল্লাহ, বেমার নিয়ামতরে আল্লাহ শিফা নিয়ামত দিয়া বদলাইয়া দাও। আয় আল্লাহ, মসজিদ বানাইয়া, আয় আল্লাহ, মসজিদর জমিন দিয়া, ইয়া আরহামার রাহিমিন। আয় আল্লাহ, মুরব্বি অকল অন্ধকার কবরর মধ্যে পড়ি রইছইন, আল্লাহ, ইতা কবরর সম্পর্ক, আয় আল্লাহ, নবীজির রওজার লগে লাগাইয়া দাও। আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইতা অঞ্চলর জিন্দা মুর্দা, আল্লাহ, সবরে মাফ করি দাও। আয় আল্লাহ, মহল্লার মা বইন অকল, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, আয় আল্লাহ, মা বইন অকলরে আল্লাহ, পর্দার ভিতরে রইবার তৌফিক দাও, স্বামীর খেদমত করবার তৌফিক দাও। আয় আল্লাহ, ভাইয়াইন্তরে মাই বাপর খেদমত করার তৌফিক দাও। আল্লাহ, আমরার ফুয়াইন্তরে নিয়ামত, আল্লাহ, ইন্তরে উমরর মতন বানাও। আল্লাহ, আমরার ফুড়িন্তরে আয়েশার মতন বানাও। আল্লাহ, আমরার বিবি অকলরে আল্লাহ, ফাতিমার মতন বানাও। ইয়া আরহামার রাহিমিন, ইতা অঞ্চলর জিন্দা মুর্দা, আল্লাহ, সবরে মাফ করি দাও। আল্লাহ, মক্তবর হুরুতারে, আল্লাহ, বউত ফুয়াইন্তে পরীক্ষা দিতা, আল্লাহ, বউত ফুড়িন্তে পরীক্ষা দিতা, আল্লাহ, এগুনতরে পরীক্ষাত কামিয়াব করিও, ইয়া আরহামার রাহিমিন। আল্লাহ, আমরার ছেলে মেয়ে গুনতে, আল্লাহ, মসজিদ স্কুলে পড়িতরা, আল্লাহ, এগুনতরে ইলমে লাদুনি দান ফরমাও। আল্লাহ। আয় আল্লাহ, আমার আজিজ ইমাম সাহেব হায়াত খান বাড়াইয়া দাও। আল্লাহ। আল্লাহ, মসজিদ কমিটিরে কবুল ফরমাও। আল্লাহ। যত ভাইয়ে চেষ্টা মেহনত করলা এই মহফিলর লাগি, আল্লাহ, কিয়ামতর দিন এই মহফিল খানতা, আল্লাহ, আমরা প্রত্যেকর লাগি নাজাতর জরিয়া বানাইও। আল্লাহ, আমরা যাইন যে অলির কাছে আছি, আল্লাহ, তারার দরজারে বুলন্দ ফরমাও। আল্লাহ, আমার টান্টু সাহেবর দরজারে বুলন্দ ফরমাও। আল্লাহ, আমার নিমেশ্বর ভাই সাহেবর দরজারে বুলন্দ ফরমাও। আল্লাহ, আমার কাবুলি রতনপুর শিহাবুদ্দিন সাহেবর দরজারে বুলন্দ ফরমাও। আল্লাহ, আমার মুর্শিদ বাসকান্দি হযরতর দরজারে বুলন্দ ফরমাও। আয় আল্লাহ, রাঙ্গামাটি হযরতর দরজারে বুলন্দ ফরমাও। দাদা পীর হুসাইন আহমদ মাদানী রহমতুল্লাহ আলাইহির দরজারে বুলন্দ ফরমাও। اللهم آمين. ربنا عليك توكلنا وإليك أنبنا وإليك المصير. আল্লাহ, যেখান কইলাম, ওখান তারা ঘুষি নাও, আর যেখান বাকি রইছে, আল্লাহ, আপনার কুদরত থাকি পুরা করি দাও। صلى الله على حبيبه وعلى آله وأصحابه وأزواجه وذريته وأهل بيته أجمعين. آمين، آمين، آمين برحمتك.